언제쯤 맞으려고? 뭐야? 뭐야? 왜 장난을 누르는 거야? 카메라 없는데? 내가 보느라 혼자 이제 기억해요. 당신만을 나 사랑할게요. 나 언제까지나. 자 이제 가보도록 하겠습니다. 그거 나의 사랑 당신을 사랑합니다. 세상이 우릴 갈라놓을지라도. 아 배고프기도 하네. 뭐는 맛이야. 먹을 수 있겠는데 뭐라도 먹어야겠네. 뭐라도 먹어야겠어. 제가 오늘 좀 배고프기도 하네. 저번에 저기 병원 호두과자 사겠지. 거의 몇 개? 아마도 지금 뜨고. 좋긴 하네요. 코로나 선수지가 이거 마스크 팔로 약국에는 파냐? 방송 꺼야 돼요. 하여튼 엄청 오래 기다렸어요. 병원에. 이거 보여주라는 건데. 왜 하고 바로 가? 너 다시 하는 게 이제 맞자니까 그냥 방송 끄더라고. 좀 안녕.